นี่จ้า มื้อนี้เจี๊ยบมาหาปู่คมเด้อ กินข้าวบ้านพุ้นแล้วก็มากินข้าวบ้านน้องกุ้งต่อ หลับ เนี่ยๆ ตึง โอ้ มีตื่นเลย ว่าเจี๊ยบกินข้าวอีหล่า กินข้าวอีหล่าเด้อ พุงเอาอีหล่า ที่เขาปั้นนะ ไอ้ปั้นก็อยู่ ไอ้ปั้นก็นอนเฝ้าไอ้ปู่ ไอ้ปู่ตัดผมใหม่ เอ้า นั่งกินอยู่สองพ่อลูกเอาตัวนี้ แนวกิน แนวกินนี่ยายได้หยังเนาะ โอ้ ลาบเป็ดกับลาบไก่ ลาบไก่ นี่ลาบเป็ด อันนี้ลาบเป็ด นี่แนวแซ่บ ปิ้งปลาแดก กินอันนี้ก็แล้ว กับส้มผัก ส้มขี้ปลา หอมขี้ปลาบ่พ่อ สุกแล้ว คั่วสุกแล้ว อ๋อ กินกับพริก แต่แซ่บ นิดหนึ่งว่า อันนี้แกงไข่พำอันที่เอามาแต่บ้านโพนน่ะนะ มาสู่ย่ากิน ชิมเบิ่ง แกงไข่พำใส่ปลาค่อใหญ่ ไข่พำ หืม บอกชัดๆ นี่ผักกระเดาก็มี เราลาบเป็ด แซ่บๆ คล้ายๆ เอาหน้าแซ่บกัน นอนอาปะ นอนแต่ทางขึ้นรถ ฮอดตอนนี้ มีตื่นเลย อมกัน คือผู้ชายเนาะแม่ ขายาวขนาดล่ะ นอนหนาแหลมๆ ยาวๆ นอนอ้าปากสะวออยู่ ว่างานอ้วนหลาตุ้มอยู่ เบิ่ง คือกันเด้ เบิ่งตีนเนี่ยตึง กับตีนนี่ล่ะ อันเดียวกัน นี่เป็นยาวๆ อยู่ เออ เป็นยาวๆ มื้อนี้อนุกินข้าวอิ่มแล้ว มาบ่ทันอนุเลย นอนอ้าปาก นี่ล่ะนับ นี่ล่ะนับ บ่ตื่น นาติงเมื่อยแล่นคลองถม ตุ่นก็แล่นบ่ แล่นบ่ฟังไผ ไปหาคนนี่แหม ไปกับป้าบัวกับเอื้อยเอิญ เอิญกับเล็ก แล่นเลาะเพิ่นผู้เดียวนี่แหละ อีปูอิ่มแล้ว แล่นล่ะ เอามาปูก็มาเต้นให้เบิ่งน่ะ เต้นให้เบิ่งก็แล่นไปอีก แล่นไป กลับมาก็มาฟ้อนให้เบิ่งน่ะ รู้จักภาษาได้ว่าอยากแล่นหยอก โอ้ แฮงเว้าได้หลายคำแฮงมึน ว่าเว้าเป็นหัวน่ะ อีปูอิ่มล่ะ นี่กล้วยอยู่ข้างๆ อีแม่นี่พ่อ เห็นบ่ หรือวางไว้ เอาไปใส่แล้วหั่น เอานี่เดี๋ยวพ่อ ทำนั่น อีปูบ่เห็น อ่ะ มาเด้อจ้า กินข้าวนำกันเด้อ ข้าวรอบสอง อีหล่านอน เสียบกันนอนหลับอ้าปาก เดี๋ยวบ่ให้ตื่น จะถ่ายอีก